네, 여러분 안녕하십니까? 은규박스죠. 네, 요즘 제가 가지고 있는 부금들을 소개할 겁니다. 일단은 많이 없어요, 저는 부금들이. 이거는 말고요. 일단 이거 이 노래 아시죠? 그거 있잖아요. 뭐 신태일이 랩하는 거 그런 거 같은 거. 네, 랩할 때 쓰는 부금입니다. 자, 이거 있고요. 그다음 이거. 따따따따따따 이 노래 있고요. 그다음 이 노래도 있고 따따따 이 노래도 있고요. 이 노래도 있습니다. 이런 노래들은요 거의 다 캐리곤 부분이에요. 캐리곤이라고 유튜브에 쳐보시면 나오시는데 이 캐리곤 많이 보시는 분들은 이런 노래 다 아실 겁니다. 자, 이런 노래 여기까지 캐리곤 부분입니다. 그리고 이거는 이 노래는 어디서 쓰였는지 모르겠는데 그냥 뭐 좋아서 노래가 좋아가지고 흥겨워가지고 그냥 다운받은 겁니다. 그리고 이 노래는 도티 그 부분 중에 하나죠. 자, 그리고 마지막 이 노래 여러분들이 아마 이 노래를 들었으면 좋아하실 건데 이 노래는 바로 이겁니다. 이런 노래인데요. 제가 나중에 부금 추천소리 같은 거 해주시면 제가 다운받아보고 나중에 제가 그냥 알아서 다운받아보면 다시 또 이런 영상들을 올려드리겠습니다. 자, 그러면 녹화는 오늘 아주 쉽게 끝났습니다. 네, 어쨌든 녹화는 여기까지 하고요. 그러면 이만 물러가겠습니다. 안녕.